దసరా స్టెప్తో దుమ్ము దులిపేసిన ఇంద్రజమ్మ గారిని చూసి ఒక్కసారిగా అవాక్కైపోయిన సుడిగాలి సుధీర్. ఇంద్రజమ్మ గారి యొక్క బాండింగ్ గురించి తెలిసిందే కదా. వీరిద్దరిని చూసిన ప్రతి ఒక్కరు కూడా ఎంతో హ్యాపీగా ఫీల్ అయిపోతూ ఉంటారు. ఎందుకంటే వీరిద్దరి మధ్య ఉన్న తల్లి కొడుకుల బాండింగ్ మాత్రం అంత అద్భుతంగా ఉంటుంది కాబట్టి. అయితే ప్రస్తుతానికైతే సుధీర్ అయితే వెండితెర అవకాశాల కోసం బుల్లితెరని వీడేశాడు. ఇక ఇంద్రజ గారు మాత్రం ఇటు శ్రీదేవి డ్రామా కంపెనీ స్టేజ్ సాక్షిగా జడ్జిగా వ్యవహరిస్తూనే మరొక పక్క జబర్దస్త్ కామెడీ షోలో కూడా జడ్జిగా వ్యవహరిస్తుంది. అయితే శ్రీదేవి డ్రామా కంపెనీలో ఇంద్రజ గారు ఎంత మంచి డాన్స్ పర్ఫార్మెన్స్లు ఇచ్చారో మనందరికీ తెలిసిందే. అయితే ఇప్పుడు కూడా రీసెంట్గా అద్భుతమైన డాన్స్ పర్ఫార్మెన్స్ ఇచ్చి అందరినీ కూడా ఎంతగానో మెస్మరైజ్ చేసింది ఇంద్రజ గారు. ఇక మనందరికీ తెలిసిందే కదా, కీర్తి సురేష్ అలాగే నాని ఇద్దరు కూడా జంటగా హీరో హీరోయిన్స్గా నటించిన చిత్రం దసరా. ఈ సినిమాలో మాత్రం వీరిద్దరు ఎంతో అద్భుతంగా నటించి అందరినీ కూడా మెస్మరైజ్ చేశారని చెప్పాలి. అయితే ఈ సినిమాలో కీర్తి సురేష్ యొక్క మాస్ స్టెప్లతో అదర కొట్టేసింది డాన్స్ పర్ఫార్మెన్స్ని ఇంద్రజ గారు. దసరా మూవీలోని అద్భుతమైన సాంగ్తో కీర్తి సురేష్ ఏ రేంజ్లో అయితే డాన్స్ పర్ఫార్మెన్స్ ఇచ్చిందో అంతకు మించిన లెవెల్లో కూడా ఇప్పుడు ఇంద్రజ గారు శ్రీదేవి డ్రామా కంపెనీ స్టేజ్పై డాన్స్ పర్ఫార్మెన్స్ ఇచ్చి అందరినీ కూడా ఎంతగానో ఎంజాయ్ చేసేలా చేసిందని చెప్పడంలో ఎలాంటి సందేహం లేదు. మరి ఇంద్రజ గారి యొక్క డాన్స్ పర్ఫార్మెన్స్ చూసిన ఇటు సుధీర్ కూడా ఎంతగానో హ్యాపీగా ఫీల్ అయిపోయారట. అమ్మ, మీ డాన్స్ లెవెల్స్ అయితే వేరే లెవెల్లో ఉన్నాయి, నిజంగా మీ డాన్స్ని చూసి నేను ఫిదా అయిపోయానంటూ సుధీర్ అయితే ఇంద్రజ గారిని ఎంతగానో పొగడేశారట. ప్రస్తుతానికైతే ఇంద్రజ గారు చేసిన ఈ దసరా మూవీ స్టెప్లు అయితే ఎంతో వైరల్గా మారుతున్నాయి సోషల్ మీడియా వేదికగా.